డైలీ ఆయుర్వేద సిరీస్ 3 కషాయాలతో కలిగే ఆరోగ్య రక్షణం. కషాయాలు అనేవి ప్రకృతి సిద్ధమైన ఔషధ మొక్కల నుండి తయారు చేసిన పానీయాలు. ఇవి వివిధ రకాల ఆరోగ్య ప్రయోజనాలను అందిస్తాయి. దశమూల కషాయం ఇది మొత్తం శరీర బలాన్ని పెంచి రోగ నిరోధక శక్తిని బలపరుస్తుంది. అమృతోత్తరం కషాయం అలర్జీలను, శ్వాస సంబంధిత సమస్యలను తగ్గించడంలో సహాయపడుతుంది. మహాతిక్తక కషాయం చర్మ వ్యాధులను నివారించి కాలేయ ఆరోగ్యాన్ని మెరుగుపరుస్తుంది. పంచతిక్త కషాయం శరీరంలోని వాపులను తగ్గించి వాత వ్యాధుల నుండి ఉపశమనం కలిగిస్తుంది. చందనాసవం మూత్ర వ్యవస్థ ఆరోగ్యాన్ని కాపాడి నొప్పి వంటి సమస్యలను తగ్గిస్తుంది. పత్రంగాసవం రక్తాన్ని శుద్ధి చేసి జీర్ణక్రియను మెరుగుపరుస్తుంది. అశ్వగంధారిష్టం ఒత్తిడి నుండి ఉపశమనం కలిగించి నిద్రను మెరుగుపరుస్తుంది. కషాయాలు ఆరోగ్యానికి మంచి నేస్తాలు.